బుల్లెట్ కి భయపడే బ్రాండ్ అనుకున్నావురా అయితే. సో ఫ్రెండ్స్, డెమో చూసారు కదా. ముందుగా ఫుల్ సాంగ్తో వీడియోని చూడండి, మన టెలిగ్రామ్లో ఉంటుంది లేదా ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సో కొంచెం వినిపించి మ్యూట్లో పెట్టానని అనుకోవద్దు. కాపీరైట్ ప్రాబ్లం వల్ల మ్యూట్లో పెట్టిన ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది లేదా ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూస్తే ఎక్సలెంట్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. వాయిస్ యాటిట్యూడ్ వీడియో కావాలి అని చాలామంది అడుగుతున్నారు. సో వాళ్ళ కోసం చేసిన సూపర్ అంటే సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది. సో ఇక్కడ దాకా లిరిక్స్ ఉంటుంది. ఇక్కడ నుంచి 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో లిరిక్స్కి మీరు ఏం చేయాల్సిన అవసరం లేదు, జస్ట్ ఫాంట్ యాడ్ చేసుకుంటే చాలు. సో ఇప్పుడు ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో కరెక్ట్గా వచ్చేటట్టు చేసుకోండి. వీటి వరకు దగ్గర కట్ చేసుకోవాలి. సో 3 ఫొటోస్ ఉంటాయి, ఈజీగా సింపుల్గా చేసుకోవచ్చు. సో 3 ఫొటోస్ని యాడ్ చేసుకోండి. సో ఈ విధంగా కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో. సో మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఏదైనా హీరో ఫొటోస్ కావచ్చు, అది మీ చాయిస్. సో ఇక్కడ 13 సెకండ్ వరకు యాడ్ చేసుకోండి. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ అండ్ సెకండ్, ఫస్ట్ ఏమో లిరిక్స్ ఉంటుంది, సెకండ్ ఏమో ఇక్కడ ఫోటో ఉంటుంది. సో ముందుగా ఫస్ట్గా లిరిక్స్ని కాపీ చేసుకుందాం. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ లిరిక్స్ ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ దానికి ఇట్లా పేస్ట్ చేస్తే ఇప్పుడు పైనుంచి కాపీ చేసుకోండి. దీన్ని ముందు కాపీ చేసుకున్నాం, పేస్ట్ చేసుకున్నాం కదా, దాన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి పేస్ట్ టైల్ చేసుకోండి, పైనుంచి పేస్ట్ టైల్. సో ప్రతి లిరిక్స్కి సేమ్ ప్రాసెస్, ఇలాగే 1 బై 1 పేస్ట్ టైల్ చేసుకోవాలి. సో లాస్ట్ వరకు ఈ లిరిక్స్ లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే కంప్లీట్గా పేస్ట్ టైల్ చేసుకోవాలి, వదిలేసేయాలి. పేస్ట్ టైల్ చేసుకోవాలి, వదిలేసేయాలి. సో కంప్లీట్గా ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా మొత్తానికి ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ వరకు. సో ఇక్కడ 6 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్ వరకు యాడ్ చేసుకోండి. సో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, సో మళ్ళీ ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్, చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.